హాయ్ ఫ్రెండ్స్, ఈ రోజు మరో అల్పపీడనం ఏపీలో 4 జిల్లాలకు అలర్ట్. మరో 2 రోజుల పాటు భారీ వర్షాలు, తెలంగాణలోనూ వర్షాలు. ఇక టాపిక్ లోకి వెళ్ళి 2 తెలుగు రాష్ట్రాల లైవ్ వెదర్ అప్డేట్స్ తెలుసుకుందాం. ఇంకా వీడియోని లైక్ చేయకపోతే వెంటనే ఒక లైక్ వేసి ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇక టాపిక్ కి వెళ్ళిపోదాం. ఈ రోజు దక్షిణ అండమాన్ సముద్రంలో మరో అల్పపీడనం ఏర్పడే అవకాశం ఉందని భారత వాతావరణ కేంద్రం వెల్లడించింది. ఈ అల్పపీడనం మరింత బలపడి మరో 48 గంటల్లో పశ్చిమ వాయుదిశలో ప్రయాణించే అవకాశం ఉందని తెలిపారు. దీని ప్రభావంతో మరో 2 రోజుల పాటు ఏపీలో భారీ వర్షాలు కురిసే అవకాశం ఉందని అంచనా వేశారు. కొమరిన్, దాన్ని అనుకుని ఉన్న శ్రీలంక తీర ప్రాంతాలలో ఉపరితల ఆవర్తనం సముద్ర మట్టానికి 1.5 కిలోమీటర్ల ఎత్తు వరకు విస్తరించి ఉందని ఐఎండీ తెలిపింది. దక్షిణ అండమాన్లో ఈ రోజు ఏర్పడనున్న కొత్త అల్పపీడనం మరింత బలపడి మరో 48 గంటల్లో పశ్చిమ వాయు దిశలో ప్రయాణించి తీవ్ర రూపం దాల్చనుంది. దీని ప్రభావంతో దక్షిణ కోస్తాంధ్ర, తమిళనాడులో కొన్ని చోట్లలో భారీ వర్షాలు కురిసే అవకాశం అయితే ఉంది. మళ్ళీ దక్షిణ కోస్తాంధ్ర, రాయలసీమ ప్రజలకు మరో ముప్పు పొంచి ఉందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. మత్స్యకారులు డిసెంబర్ 2 వరకు చేపల వేటకు వెళ్లరాదని హెచ్చరికలు జారీ చేశారు. ఇప్పటికే ప్రకాశం, నెల్లూరు, చిత్తూరు, కడప జిల్లాలకు ఆరెంజ్ అలర్ట్ కూడా జారీ చేశారండి. బంగాళాఖాతంలో వాయుగుండం ఏర్పడి దాని ప్రభావం తెలుగు రాష్ట్రాలపైన ఉంటుంది. తాజాగా ఏర్పడిన అల్పపీడన ప్రభావంతో నెల్లూరు, ప్రకాశం, కడప, చిత్తూరు, అనంతపూర్ జిల్లాల్లో తేలికపాటి నుండి ఓ మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని అమరావతి వాతావరణ కేంద్రం అంచనా వేసింది. దక్షిణ అండమాన్లో ఈ రోజు ఏర్పడనున్న మరో అల్పపీడన ప్రభావంతో తెలంగాణలో వాతావరణం పొడిగా ఉంటుందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. ఈ విధంగా తెలంగాణలో మనకి ఎక్కువగా పలు జిల్లాల్లో వాతావరణం చల్లగా ఉంటుంది అండ్ తేలికపాటి నుండి చిరు జల్లు కురిసే అవకాశం అయితే ఉంది. మనకి ఏపీలో మాత్రం మరో 2 రోజుల పాటు వాతావరణం ఈ విధంగా అయితే ఉండబోతుంది. సో ఇంతేనండి ఈ వీడియోని మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేయండి. వాళ్ళు జాగ్రత్తగా ఉంటారు. అండ్ వెంటనే ఒక లైక్ వేసి ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఏమైనా డౌట్స్ ఉంటే ప్లీజ్ కామెంట్ చేయండి, రిప్లై ఇస్తాను.